為著對客家後生仔有較多交流機會，屏東縣深耕永續發展協會去到新加坡茶陽會館辦个客家後生人種子交流，邀臺灣工藝師去教當地个後生人來畫檳榔扇還過剪紙。去到新加坡个後生人講，原來檳榔扇在臺灣也係客家文化个一部分。 I got a 平安，I got a 春，啊，平安春。 新加坡後生人學剪紙藝術，還結合這下當時行个PPAP，學員講這課程真生趣。 這個要推一下哈，然後再往前推。 新加坡个客家後生人跈等臺灣來个工藝師來做六堆客家正有个檳榔扇，同本來个農業廢棄物變做嶄新个工藝品，這乜係新式个體驗。 有信心編得完嗎？有。好。 對，溝通，他不會用客家話溝通。 參加活動个民眾講，這幾年來新加坡方言慢慢个流失，後生人無講方言了，乜慢慢个添放撇文化个根。乜希望透過這擺同臺灣个交流，來同客家文化傳落去。 學習到工藝是一個很好的傳承客家文化的方法。當然我們青年團呢，有不一樣的方法進行我們的傳承的活動。我們也可以討論到我們在新加坡傳承客家文化的一些困難。 此行除了工藝的交流跟青年的交流以外呢，我們成功建立了台灣跟新加坡客家的一個溝通的橋梁，那引起新加坡的客家界對於台灣六堆客家的高度的興趣。 新加坡客家青年團講，未來會同臺灣方面繼續合作，牽成雙方後生人个交流，乜邀請全國客家青年來到屏東，分享在文化傳承方个經驗。客家新聞潘成旺，屏東報導。